耶稣啊，我锡晒你，你唔使惊，
人哋傷害你唔緊要嘅，人哋激你唔緊要嘅。我哋每一個神啊，我哋需要你，我知道你愛緊我。每一個而家都，當我哋全部都係一種投入嘅狀態嘅時候，神嘅同在會加強，同在加強我哋當中。哈利路亞，哈利路亞，哈利路亞，哈利路亞。有你嘅同在加強我哋當中，有我哋每一個享受你。哈利路亞，哈利路亞。我哋每一個都投入專注喺呢個時刻，神嘅同在會更加強喺你當中。啊，吹出你嘅重擔。有啲耶穌愛緊你。你嘅靈擁向神，神啊，我哋嘅心靈擁向你。我哋停留呢個狀態，神嘅同在會加強喺你當中。我哋求神就係讓佢嘅恩膏加強喺我哋當中，以致我哋有一日，我哋成班人一齊，我哋嘅靈飛到天堂嗰度。我哋求神幫助我哋進入呢種狀態，以致我哋嘅靈有一日去到天堂。神啊，讚美我哋嘅神，我哋咧舉起我哋嘅手，我哋咧嚟讚美我哋嘅神。哈利路亞！哈利路亞！Yes, sir.
有些人令我们不开心的时候，有些事令到我们不开心的时候，我们会 很烦恼，我们觉得很困难，我们真的觉得我们每一个可以来亲近你是很好，但是我们又为什么天天都遇到困难的？为什么我们天天都会有困难呢？耶稣说，耶稣曾经应许他这一生这一世永永远远都不撇下我们。耶稣说，他应许我们天天地看顾着我们，耶稣连我们有几条头发都数过，他好锡我们，好喜欢我们，我们有什么难处都可以交给耶稣，因为耶稣曾经应许，耶稣曾经应许，谁曾应许一生不撇下我，耶稣每段窄路谁陪我去走过，谁还起我于青草点滴穿淌我，风中人为比海沙更多，我来拖住你，耶稣，我会拖住你，我带你行过每一个嘅每一条嘅窄路，我带你经过咧每一个艰难，因为咧我系耶稣系我哋嘅避难所，耶稣话佢系我哋嘅避难所，耶稣话佢系我哋嘅盾牌，佢系我哋嘅诗歌，我哋一齐用信心，我哋咧依靠我哋嘅神。谁曾应许一生不撇下我？谁陪我去走过？谁还领我于青草点滴穿淌我？风俗人为比海沙更多。谁曾应许天天看顾着我？昼夜倦游，连头发也数过。为你一永生高河，随你以爱不以
帮助，来吧用信心赞颂和高歌，你永在我心窝，为你有永生江河，除你以外不依靠别个，来吧用信心小孩子咁样，你咧紧紧嘅咧去拖住你，跟住你嘅脚步。咁咧，我哋咧就可以咧好好安稳噶。因为咧，耶稣你就喺我哋心里边，你成日捉摸我哋。就算咧我哋心里边有苦楚，就算咧我哋觉得咧前边条路好黑暗啊，有好多事情好困难啊。你就好似咧，你又好似光咁样嚟，你又光照我哋嘅心，你咧照住我哋嘅行。耶稣啊，你又咧嚟到咧时时咧，让我哋咧得着安慰。耶稣，你真系好好啊！求你咧帮助我哋更多嘅亲近你。Oh,
呀，多謝主啊，讓你的大能改變我們，哦，讓你的大能改變我們，釋放我們的靈，哦，讓我全然的輕省，所有重擔放低曬，哦，耶穌，哦，耶穌。完全放低曬，哦，耶穌，愛我，耶穌，愛我，耶穌。帝的仔女，我们不会说担心明天有没有饭开呢，这样我们的爸爸是万王之王，万主之主，但很多时候我们会担心，我们好像怕着神的帮助很迟，来得很迟，但其实神是很乐意帮我们的，神必定照顾我们的，在这一阵我们将我们所有的不开心的放低了，有神做我们爸爸，有些什么需要担心呢，哦，耶稣，神啊，我哋要享受你喺呢个里面，去享受你。哦，真挚友，真挚友，真挚友。得好似天使一樣，活得好似天使一樣，So
有呢個屬靈嘅眼咧，我哋就會睇到耶穌而家就企喺周圍，天使喺度睇住我哋，我哋仲使乜擔心咧？我哋所有困難耶穌都知曬，我哋仲使乜擔心咧？耶穌話：你做乜要擔心咧？有我喺度，我睇住你，使乜擔心咧？伸出你嘅手，耶穌啊！有你真好，雖然世上依然有困難，但有你我就飽足。有你我就饱足，有你我就饱足啦。有你我就饱足啦。哈利路亚，有你我就饱足，我就轻省，我就系被爱嘅。想象耶稣而家喺度锡紧你嘅面珠。耶穌含情脈脈望住佢，係耶穌含情脈脈望住我哋。我哋每一個喺度諗住，耶穌而家含情脈脈望住我哋。因為神就係愛，神唔係睇我哋有幾可愛先愛我哋嘅，神就係永遠無條件咁愛我哋。相信耶穌愛緊你，喺度擁抱耶穌。我哋每一個投入咧，神嘅聖靈嘅恩膏今日會好強，係好重要，就係我哋整個心靈完全嘅投入。神啊，我知道你就係呢個地方，耶穌，我知道你就係呢個地方，我投入喺你裏面，讓你去擁抱我，讓你去錫我。耶穌話：我錫曬你。我錫曬你，你唔使驚，人哋傷害你唔緊要嘅，人哋激你唔緊要嘅。我哋每一個神啊，我哋需要你，我知道你愛緊我。每一個而家喺度，當我哋全部都係一種投入嘅狀態嘅時候，神嘅同在會加強，神嘅同在會呢度加強喺我哋當中，每一個都投入。神啊，讓你的同在加強我們當中。哈利路亞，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 讓你的同在加強我們當中，讓我們每一個享受你。哈利路亞，哈利路亞，我們每一個都投入專注在這個時刻，神的同在會更加強我們當中。推出你的重擔，想著耶穌愛緊你，你的靈擁向神，神啊，你的心靈擁向你，我們停留這個狀態，神的同在會加強在當中，我們求神就是讓祂的恩膏加強在當中，以致我們有一天，我們整班人一起，我們的靈飛到天堂那裡，我們求神幫助我們進入這種狀態，以致我們的靈有一天去到天堂。
我哋需要你，我哋邀请你，我哋欢迎你，神啊，我哋欢迎你加强我哋当中。耶稣，多谢赞美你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 。